加油，就會到咧！ 三隻細精靈來哦，這三隻同𠊎扭轉來！ 啊哈！第一隊，煞煞出發！ 第二隊，遽出發！ 細精靈欸，你這兜無奈好走欸！ 都分𠊎包圍咧！ 嘿嘿，無地方好走欸吼！ 咦，摎佢兜殺起來！你个太公廟！ 報告，船項都係禾稈人。 啊！𠊎被騙到个啦！ 莫放等𠊎，煞煞尋啊！ 較細聲兜仔，莫分佢兜發現。好忒囉！ 哎喲，差一息仔燒到𠊎屎朏囉！𠊎兜遽遽來去。 三隻都毋見忒咧！ 毋見忒咧？仰會毋見忒咧呢？去尋，一定愛扭到佢兜。 好，好，多謝吳先生。 島項滿哪都係機關，佢三个絕對無哪走欸。嘿嘿。 好，遽遽去哦，來哦！嘿呀，哈哈，哪有恁會呢？ 恁樣就無奈好走咧。 欸，著啊，著啊！ 𠊎愛行哪兜方向呢？ 愛問伯公無？ 當然啦！伯公，伯公，仰結煞？ 有麼个事情係，𠊎堵好去旅行呢。 伯公，愛請指點路啦！ 簡單啦，你兜行入龍肚項就著个啦。入去過後哦，千萬莫亂摸東西哦。好啦，𠊎還去付飛行機哦。著啦，狗仔摎貓仔个弱點啊，在頭那頂个天線哦。 麼个啊？ 伯公麼个意思啊？ 嘿嘿，到該央時，你兜就知个啦。 來去啦，先入去龍肚正講啦。伯公有講，莫亂動哦。啊，這个。 行過幾半晝邊，竟然無路咧，看來徛都會死。 欸？東西嘛？ 失禮啦，𠊎徛咧，無注意就坐一下。 係麼个聲哦？ 大家都無事情吼。 失禮啦，都係因為𠊎。 師傅，愛記得伯公講个話知無？ 會記得咧。連一粒細石頭也做毋得摸哦。 師傅！ 仰仔咯？ 大家莫使開來！ 知咧啦！ 𠊎走毋贏咧啦！ 大家等等𠊎！ 師傅，遽上來！ 𠊎來咧！ 好得哦！ 哎喲！ 師傅，毋好緊皮仔啦！ 若手項个藤仔，算有聽伯公个話無？ 快點咧，看毋清楚方向咧！啊，這係？ 這迷宮看起來還得人驚哦！ 𫣆係講，想愛救阿妹，就愛向前行。 毋使愁，𫣆定著會行出去。做毋得，𫣆恁仔亂行，當遽就會撞走。 係啊，仰結煞？ 著咧。當當！ 點心時間呢？ 毋係啦，𫣆歸路仔做記號，就毋會撞走啊。 好辦法！ 恁仔做記號就無問題咧。好咧，𫣆遽遽來去。 你好，你好。 這片無路仔，竹仔竿乜用忒咧，𫣆行轉去啦。 師傅，該係愛做記號个竹仔竿呢。 看著竹仔竿在地泥項，做毋得打爽食个啊！ 還𠊎竹仔竿！ 哼，記號毋見忒咧，𫣆兜愛仰般救阿妹咧？ 頂上頂下，忒費氣咧啦！ 放𠊎來變大船！ 好痛哦！ 𫣆這下當久咧，愛仰仔出去啊？愛仰仔出去啊？ 𫣆愛仰結煞？ 𠊎又肚飢咧。 師傅，忍耐一下。這講係？ 魔法食落去个水晶球。 當像這个指引方向呢。 哦，恁樣忒慢咧，𠊎等毋掣了啦。全速前進。 No no，恁仔當危險，較慢兜仔啦。麼个聲？係麼人在該位？遽遽出來！這包个老鼠緊來緊多。 遽遽走！ 哈，恁多間房，阿姆分人關到哪呢？ 等一下，等一下，𠊎鼻著阿妹个味緒仔。這片，就係這，阿妹應該在裡背。阿妹，阿妹， 阿妹， 你在哪？ 阿妹，你在哪？ 阿妹， 阿妹，阿妹， 𠊎等來了。 你也來看，阿妹在這。 𠊎跈等摎佢放出來。 細姑，好好，諾諾， 阿妹，𠊎兜當想你哦。 𠊎乜當想你兜。 𠊎盡好个仙草冰。 啊，慘了！ 你這兜無地方好走欸，遽遽投降！ 老母！